우리 아버지는 늘 산을 정말 좋아하셨어요. 주말마다 혼자 등산을 가시곤 했죠. 작은 배낭을 챙기시고 물통에 물도 꼼꼼하게 채우셨어요. 오래된 등산로는 아버지의 발걸음을 잘 알고 있었죠. 조용하고 규칙적인 발걸음으로 산을 오르셨어요. 숲은 아버지를 방해는 듯했고 키 큰 나무들 사이로 햇살이 부서져 내렸죠. 부드러운 바람은 마치 아버지에게만 들리는 비밀 이야기를 속삭이는 것 같았어요. 산에서 내려오실 때면 늘 눈에는 평화가, 얼굴에는 잔잔한 미소가 가득했어요. 가끔 아버지는 걸음을 멈추시곤 했어요. 늘 이끼 낀 커다란 바위 근처에서였죠. 그 바위는 등산로에서 꽤나 익숙한 표지석 같은 거였어요. 아버지는 천천히 주위를 둘러보셨죠. 덤불 속을 유심히 살피셨는데 무언가를 찾으시는 것 같기도 하고 아니면 뭔가를 확인하시는 것 같기도 했어요. 그게 뭔지는 한 번도 말씀해 주신 적이 없어요. 아버지의 몸짓은 늘 부드러웠죠. 잠든 땅을 방해하지 않으려는 듯 조심스러우셨고 한동안 그곳에 머무르시곤 했어요. 아버지는 산길 구석구석을 훤히 알고 계셨고 새들의 노랫소리도 이해하시는 것 같았어요. 나무십 사이로 빼꼼 고개를 내민 작은 꽃들도 놓치지 않으셨죠. 자연은 아버지에게 가장 오랜 친구이자 늘 위안을 주는 존재였어요. 마치 숲의 일부인 것처럼 조용하고 우아하게 움직이셨고 숲의 고요함을 존중하셨죠. 그 고독 속에서 위안을 찾으셨고 나무들 사이에서 아버지의 마음은 한결 가벼워지는 듯 했어요. 아버지와 야생 사이에는 말하지 않아도 통하는 깊은 유대감이 있었죠. 갑, 주의. 가끔은 등산로를 살짝 벗어나시기도 했어요. 아주 잠깐 동안만요. 푸른 나무십 커튼 뒤로 사라지셨다가 돌아오시면 등산화에 흙이 묻어있기도 했죠. 때로는 작은 잎사귀나 꽃이 피 소매에 붙어있기도 했고요. 제가 여쭈어보면 그저 빙긋 웃으실 뿐이었어요. 아버지의 눈에는 부드러운 신비감이 담겨 있었죠. 상고를 대하듯 그 비밀을 소중히 간직하셨어요. 그건 아버지만의 비밀의식 같은 거였어요. 비가 내리던 어느 날 오후 저희는 집에 있었어요. 작은 부엌에는 은은한 자스민 차 향기가 가득했죠. 창밖에는 부슬부슬 비가 내리고 있었고 아버지는 생각에 잠겨 차를 음미하고 계셨어요. 잿빛 하늘을 바라보시던 아버지께 저는 그때 여쭤보기로 마음먹었죠. 아빠, 하고 제가 말을 꺼냈어요. 그 큰 바위 근처에서 뭘 찾으시는 거예요? 전 늘 궁금했거든요. 아버지의 등산은 늘 혼자만의 시간이었지만 이건 뭔가 다른 느낌이었어요. 아버지의 그 조용한 기쁨을 이해하고 싶었죠. 아버지는 저를 보시며 부드럽게 미소 지으시더니 찻잔을 내려놓으셨어요. 아, 그거 말이니 하고 나지막이 말씀하셨죠. 아버지의 목소리는 내리는 비처럼 차분했어요. 잠시 어떤 말씀을 하실지 고민하시는 듯 했어요. 내가 간직해온 작은 비밀이란다. 찻잔 속에서 마치 산의 모습을 보시는 듯 했어요. 뭐 대단한 건 아니야. 하지만 아버지의 눈빛은 그게 당신께 무척 중요하다는 걸 말해주고 있었죠. 아버지는 깊은 숨을 한번 내쉬고는 이야기를 시작하셨어요. 있잖니 하고 저와 눈을 맞추시며 말문을 여셨어요. 내가 거기다 야생화를 심고 있단다. 마치 소중한 것을 나누는 것처럼 조용히 말씀하셨죠. 그냥 그런 야생화가 아니라 우리나라 토종 야생화들 말이다. 우리 산에서 점점 사라져가는 그런 꽃들이지. 몇 년 전부터 그렇게 해오고 있다고 설명해 주셨어요. 여기 씨앗 몇 개, 저기 작은 모종 하나. 정성껏 돌보셨던 거예요. 산이 간직했던 본래의 아름다움을 조금이나마 되살리고 싶으셨던 거죠. 이유는 단순했지만 깊은 뜻이 있었어요. 산은 우리에게 참 많은 것을 준단다. 평화, 용기, 아름다움까지 말이야. 나도 산에게 무언가 돌려주고 싶었어. 그게 아버지만의 감사 표현 방식이었던 거죠. 자연을 향한 조용한 선행이었어요. 누가 알아주길 바란 것도 아니었고요. 그저 그 여린 꽃들이 다시 활짝 피어나길 바라셨을 뿐이에요. 마치 자식 걱정하듯 꽃들을 아끼셨죠. 소리 없이 자라나는 꽃들을 보며 행복을 느끼셨던 거예요. 다음 화창한 토요일,
아버지가 저를 부르셨어요. 같이 가자. 보여줄 게 있단다. 아버지의 눈이 드물게 반짝이는 걸 보니 뭔가 특별하다는 걸 알 수 있었죠. 우리는 아버지의 익숙한 산길을 걸었어요. 아버지는 이런저런 새들과 풀꽃들을 가리키며 설명해 주셨죠. 예전 등산 이야기들도 들려주셨고요. 공기는 맑고 상쾌했어요. 숲은 생명의 기운으로 가득했고 아버지의 발걸음은 오늘따라 유난히 가벼워 보였어요. 이끼 낀 그 커다란 바위 앞에 다다랐어요. 아버지는 늘 그랬듯 잠시 멈춰 서셨죠. 그러고는 저를 돌아보시며 이리 오렴 하고 속삭이셨어요. 아버지는 저를 조심스럽게 등산로 옆으로 이끄셨죠. 쓰러진 통나무를 넘고 고사리 군락을 지나면서도 발밑에 풀 한 포기까지 신경 쓰시는 모습이었어요. 익숙하고 능숙한 몸놀림이었죠. 저는 기대감에 차서 아버지를 뒤따랐어요. 숲바닥은 부드럽고 촉촉했어요. 아버지는 당신만의 비밀 세계로 저를 안내하고 계셨죠. 그리고 마침내 그걸 보게 되었어요. 햇살이 환하게 비추는 작은 공터에 숨겨져 있었죠. 아주 작지만 세상에서 가장 아름다운 야생화들이었어요. 여린 보랏빛 종 모양 꽃, 생기 넘치는 노란 별 모양 꽃, 그리고 자그마한 하얀 꽃송이들까지. 등산로에서는 한 번도 본 적 없는 꽃들이었죠. 아버지께서는 그 꽃들 옆에 서 계셨는데 얼굴이 환하게 빛나고 있었어요. 순수한 기쁨 그 자체인 표정이었죠. 아버지는 무릎을 꿇고 앉아 꽃잎 하나를 부드럽게 어루만지셨어요. 정말 예쁘지 않니? 하고 중얼거리셨어요. 정말 자랑스러워 보였고 더없이 만족스러운 표정이었죠. 저는 잠시 말을 잃었어요. 숨 막히게 아름다운 광경이었거든요. 사랑으로 가꾼 작고 비밀스러운 정원이었죠. 그제야 아버지의 조용한 임무를 이해할 수 있었어요. 혼자 샛길로 빠지시던 일, 의미심장한 미소들. 그건 단순한 취미가 아니라 열정이었어요. 자연과의 깊은 교감. 아버지는 이 연약한 아름다움에 수호자셨던 거예요. 한 송이 한 송이, 세상을 조금씩 더 아름답게 만들고 계셨던 거죠. 아버지의 기쁨은 저에게도 전해졌어요. 꽃밭에 계신 아버지를 보면서 아버지가 다르게 보이기 시작했어요. 아버지의 취미는 단순히 걷는 것만이 아니었죠. 운동만을 위한 것도 아니었고요. 그건 창조와 보존이라는 의미 있는 행동이었어요. 생명을 돌보고 계셨던 거예요. 산의 건강에 기여하고 계셨던 거죠. 아버지의 조용한 헌신은 정말 대단했어요. 혼자만의 이런 행동들 속에서 삶의 의미를 찾으신 거죠. 자연과 깊은 수준에서 교감하셨고 아버지의 열정은 보살핌에 대한 조용한 가르침이었어요. 등산이 아버지의 건강을 지켜준 건 맞아요. 하지만 이 비밀스러운 임무는 아버지의 영혼을 살찌웠죠. 그것은 아버지께 특별한 기쁨을, 그리고 온몸으로 뿜어져 나오는 듯한 어떤 목적의식을 주었어요. 아주 작은 행동도 아름다움과 의미를 가질 수 있다는 걸 보여주셨어요. 세상을 전부 바꾸려 하신 게 아니었죠. 자신이 있는 작은 공간을 조금 더 나은 곳으로 만들고 계셨을 뿐이에요. 자연과 아버지 자신의 행복, 그리고 의미 있는 취미 사이의 이런 연결고리는 정말 감동적이었어요. 야생화를 부드럽게 돌보시는 아버지의 모습은 제 마음에 깊은 울림을 주었어요. 한 번도 그걸 자랑하신 적이 없었죠. 그저 하셨을 뿐이에요. 꽃을 사랑해서, 산을 사랑해서. 순수하고 사심 없는 행동이었죠. 아버지의 모습은 열정을 가질 만한 무언가를 찾는 것이 얼마나 중요한지 보여주었어요. 세상과 긍정적으로 연결될 수 있는 그런 것 말이에요. 아버지의 조용한 노력은 제 안에 새로운 관심의 불씨를 지폈어요. 아버지가 얼마나 많은 것을 알고 계신지, 이 식물들을 얼마나 아끼시는지 생각하게 됐어요. 더 배우고 싶다는 마음이 들었죠. 갑투스. 그때 결심했어요. 저도 식물에 대해 이해하고 싶다고요. 단순히 아름다움뿐만 아니라 식물이 가진 특성까지도요. 우리와의 연관성도요. 그래서 약용식물 자격증을 따기로 마음먹었어요. 아버지의 비밀 정원은 제 마음에 씨앗 하나를 심어주신 거예요. 호기심이라는 씨앗, 그리고 자연과 더 깊이 연결되고 싶은 열망이라는 씨앗을요.